មកដល់100000មួយខែ400000មានណីណាលុំលុំណាទៅសុំណាបានហ្នឹងដកពីការលក់កាហ្វេអើបើខាងថ្នាក់លឺគេថាអត់ឲ្យនិយាយទេអត់មានលុយទេចឹងអនុគ្រោះបងប្អូនបងនៃអាណិតចេះតែអាណិតហើយស្រឡាញ់ចេះតែស្រឡាញ់ហើយតែមិនធ្វើម៉េចអូនណាវាតាមតាដែរហើយយើងវាពិបាកអញ្ចឹងខ្មែរយើងមួយចំនួនគឺអញ្ចឹងអញ្ចឹងហងនិយាយអញ្ចឹងប្រហើយអាជួយក៏មិនបានអីក៏មិនបានហើយតោះឥឡូវមើលការបដាបន្តទៀតអរគុណណាស់ sponsor ដែលធ្វើឲ្យតាណាការកម្មវិធីមកបានបាទតែបាត់ពេកហើយបាទរឿងសពន់ថ្ងៃនេះប៉ះជាមួយនឹង D Select បាទរឿងសពន់លោកអ្នកស្គាល់ហើយបាទកដាប់ដៃគាត់យ៉ាងណាបាទតែវាយឈោលពេញតែ3 4ដៃហើយរឿងហត់នឿយហើយវាយគីឡូ79មែនគីឡូស្រាលទេបាទសូមអធិស្ឋាន69ច្រឡំ79គាត់ឆ្វេងមកជើង Select Toy Pop យ៉ាបន្តិចយ៉ាឆ្វេងយេយេយើងតែទឹកព្រួយគេដកយកឲ្យញ៉ៃដេកទេហេដាំសួនគាត់ឆ្វេងមកជើងអូយអស់ចំហដួលខ្លួនឯងអរគុណដល់បរិយ VIP កំពុងសៅបានផ្ដល់ការងារសួនច្បារយ៉ាងធំសម្រាប់ក្រុមការងារ Hero Garden បាទគឺដំណើរការនៅសប្ដាហ៍ក្រោយនេះហើយបាទអញ្ចឹងចង់ឃើញស្នាដៃ Hero Garden ក្នុងការរៀបចំសួនច្បារស្អាតយ៉ាងណាអាចជីកកាត់នឹងឯងឆ្លងកាត់ចូលមើលលេងទៅកំពុងសៅបាទកឡូលេខ200នេះឆ្វេងដៃនឹងអត់បានរួមសពន់ចូលក្បោកដាក់ដៃស្ដាំឆ្វេងពីដៃទៅលើដងខ្លួនអឺ diselect កុំបែរហាប់បាននេះ select អឺសពន់ណាឆាកអន្តរជាតិស្គាល់កដាប់ដៃសពន់ច្រើនណាតែចូលកដាប់ដៃសពន់ហត់ឡើយហើយបាទមិនហត់ធម្មតាហត់ខ្លាំងគាត់ឆ្វេងអូណែចូលមួយដៃមុនបាទប្រហែលមិនបានទេបាទអូហូយ6 7 8ចូលមួយដៃពេញពី D Select បាទធ្វើឲ្យអញ្ញាកណ្ដាលរាប់8ទៅលើរឿងសភ័ណ្ឌបាទអត់បានទេអឺមួយភ្នំមួយខ្ពស់នៅមានភ្នំមួយទៀតខ្ពស់អញ្ចឹងអ្វីក៏ដោយគេមិនឲ្យគេហៅថាមានការធ្វើប្រហែសនឹងមុតតនភាពចំពោះខ្លួនឯងខ្លាំងពេកទេអញ្ចឹងត្រូវតែមានការប្រុងប្រយ័ត្នរត់ស្ដាំមកជើងទៅលើសពន់សពន់ដើរចូលព្រោក្រាប់ដៃសលែកកុំវៃស្ដាំចេញបានបរិយទៀតបំផិតមុខបន្តិចសពន់ដើរចូលទឹកឆ្វេងអប់ជាប់ខ្សែរិញអញ្ញាកណ្ដាលបំបែកយើងឃើញតែជាលទ្ធផលទឹកទី1អញ្ញាកណ្ដាលបានរាប់មួយលើកទៅហើយទៅលើរឿងសពន់ចូលព្រោក្រាប់ដៃអប់ជាប់ហើយជង្គង់សលែកជង្គង់សពន់នេះកណ្ដាប់ដៃសលែកមកទៀតហើយបាទទឹកទី1ត្រូវការរបៀបជាទីរំញមិញនេះមួយជើងទៅមួយដៃមកនេះហើយដែលធ្វើឲ្យជើងខ្លាំងបាទម្ចាស់មីដៃមាសនៅប្រទេសថៃហើយក៏ធ្លាប់ជាអ្នកដែលប្រកួតជាមួយនឹងមើលសភាហើយឈ្នះតែមើលសភានឹងទៅទៀតអញ្ចឹងថ្ងៃនេះរឿងសពន់ត្រូវធ្វើការងារធ្ងន់បន្តិចហើយគីឡូ69នេះជាគីឡូដែលប្រមាណរត់ដៃគូប្រកួតណាបាទគាត់ឆ្វេងទៅលើ D Select បាទអញ្ចឹងបានន័យថាអ្នកទាំងពីរសុទ្ធតែជាជើងខ្លាំងដូចគ្នាអ្នកណាម្នាក់មានការធ្វើប្រហែសគឺចប់កាត់ប្រវាយបានណែកណ្ដាប់ដៃហើយក៏ទាត់ឆ្វេងមកជើងទៅលើ D Select ពីរឹងសពន់ Select ទាត់ស្ដាំអញចំប្រដាប់ការពីបាត់ទៅហើយបាទអូយបាទយឺតយឺតមកអស់មកជើងផ្លប់អូបាទនេះយើងមើលពីក្រៅខ្នងនេះបាទសុំពីមុខមានប្លង់ពីមុខមួយទៀតល្អមែនតើបាទព្រោះនេះតែចំពីមុខហើយយើងចាំមើលកន្លែងនេះអានេះឯងគឺជាខកតាមសម្រាប់បង្ហាញពីភាពយុតិធម៌អូពេញទំហឹងម្ដាយអើយពេញតែម្ដងតែនិយាយទេផ្លាច់អូចំថ្នាក់ជើងនឹងទៅទៀតបាទទឹកទី2បានបញ្ចប់ទៅហើយរងចាំទស្សនាទឹកទី3ទី3ជាបន្តទៀតអញ្ចឹងជម្រាបផងដែរថាបង្គោលឃ្យូ D Select នេះគឺជាម្ចាស់មេដាយមាសនៅប្រទេសថៃគឺជាជើងខ្លាំងមួយរូបអញ្ញាកណ្ដាលធ្វើការពំមានលើកទី1ទៅលើ D Select ហាមវាយចំតំបន់ហាមគាត់ចាប់ឆ្វេងមកជើងទៅលើ D Select
มันพอมาได้นะทรวดชเนียดเอาแต่เมินสะเพียดตุ๊กเชยมาเชิงดิตเลดีสแลกปีเรื่องสะพอนแอสดำมาเชิงตะเลเรื่องสะพอนเรื่องสะพอนตุ๊กเชยมาเชิงดีสแลกตุ๊กสดำเรื่องสะพอนตัดไปเชยปีใดตะเลดีสแลกมาโจดีสแลกจะพรำดื้อด่าเรื่องสะพอนเรื่องสะพอนตุ๊กเชยตุ๊กเชยปีเชิงสตูนตะเลดีสแลกดีสแลกเงี้ยมันเต็มบอสก็เวงเรื่องสะพอนก็โปรกรับได้บานมาได้โดยไม่ตกใจกระนับได้ช่วยเรื่องสะพอนตัดช่วยดีสเล็กตัดสนามกระนับได้สนามดีสเล็กมาเด็ดแง่มันเต็มเรื่องสะพอนดาวโจดีสเล็กอัดมัดคุมเด็ดตัดสนามเรื่องสะพอนเข้าช่วยโอ้โหลับพับมันเต็มไอ้บักเตอร์ไอ้ปีเรื่องสะพอนตัดช่วยดีสเล็กจับจึงมันมัดสนามตลอดมาเวงเรื่องสะพอนตัดช่วยเด็ดดีสเล็กตัดสนามเรื่องสะพอนตัดการช่วยสัมผัสได้กับนับได้สนามดีสเล็กตลอดมาเวงโอ้โหบกมวยปลาหมวยปลานี่ฟัวในตัวสนาฮากูพัดปีกอะไรเรื่องสะพอนดาวโจได้ไรแต่ละเก่งเทรนมวยเก่งเรื่องสะพอนเอาจบแต่แย่กระดานมาเสมือนมาไปก็เทรนแม่กับได้สนามตลอดมาเวงเทรนไปเรื่องสะพอนตลอดตะเวงตะกี้นี้ตอนสามเรื่องสะพอนเรื่องสะพอนข่ายช่วยกับนักได้สนามดีสเล็กมาเวงข่ายช่วยดีสเล็กตะลือเรื่องสะพอนเรื่องสะพอนดาวโจข่ายช่วยไรแต่ยูรุบัดคมชิดดาวโจข่ายช่วยไปดีสเล็กเทมสามเด็ดสอบพ้นในดาวโจช่วยมวยไอโจน้องคนดีสเล็กดีสเล็กเนื้อแต่ดอกคอยสอบพ้นไกลโจกันไอจงกงเวงดีสเล็กนักได้สนามดีสเล็กมวยไอเด็ดอันนี้กระดารับตะลือเรื่องสะพอนติดเตอร์ให้ไปมาตรวจการสนิทกับชนเจอเรื่องในกล้วยสักไก่ปรับหายทานนี่คือเชี่ยวประเภทตุ่มมุนทุนให้สไตล์อลุ่มนับไก่ลาโก้ล้อล้อมาเรื่องสะพอนก่อคลังดีสเล็กก่อคลังรัดแต่คลังเด็ดดีสเล็กติดทรวดชเนี่ยมันสะเพียเคยชิมไอ้เจ้าไม่ได้มีเนื้อประเทศไทยพองอะไรนี่ป้าหนึ่งเรื่องสะพอนเรื่องสะพอนคือเตยทัวการทุนเมนเทนไงนี่มากะโลหกบมบุญมันแม่นกะโลลุ่มลุ่มเด๋จอมมาในมาในรอบซับกะโลว่ะไว้ใจตัดเฟรมมาเชิงตะลึงดีสเล็กกระนับไปสนามเฟรมหรือสะพอนเฟรมจะเทียบตะลึงบางคนดีสเล็กสะพอนตัดเฟรมเฟรมโจบางคนเฟรมเทียบเฟรมสนามดีสเล็กวิ่งกระนับไปเรื่องสะพอนกันต่อมาเทียบคายเฟรมเรื่องสะพอนเฟรมโจบางคนโผล่กระนับไปเป็นชอบการประกวดนี่บ่ารองจำตุสนาตติบุญจนอะไรนี่มาตุสนาการประกวดจะบรรต่อติดบ่าโชว์ดาวตติบุญบุญบ่าไม่ตักตลองเมาคือเรื่องสะพอนประบานอันยากระดารอบปีเลิกบ่าซากันนับได้บ่าดีสเล็กแล้วตุสนาตติบุญดีสเล็กตุ๊กเฟย์บ่าสนามมาเรื่องสะพอนตุ๊กเฟย์ทัวร์ดีสเล็กนัดจุนตุลอันยากระดาประวินเลยเรื่องสะพอนดูโลแฮมไทม์ปาตุสนาการประกวดจะบรรต่อแอสดามตะลือสะพอนกำหนดในสะพอนให้ตัดเฟรมมันหายไปตะลือดีสเล็กแอสดามมาเชิงตัดสนามมาเชิงจับจูมันช่วยไม้โจ้ลงรุนวันตะพื้นโอ้โหกำหนดในรุนสะพอนมันเองกดเฟรมมาเชิงยึดกัดตลาดรอมันเดินตะลือดีสเล็กดีสเล็กมาช่วยไว้สะพอนจับจูให้กอดมาวิ่งนี่บรรต่อมาโจ้เวงไรตะลือดีสเล็กล้อแมนเตนบอกจะคงเวงมือจะคงตะลือสะพอนกับนักได้ช่วยสะพอนไปตะลือดองคนดีสเล็กเวงช่วยไรเด็ดตะลือดองคนดีสเล็กโจ๊กเป็นอ้อยช่วยตัวเกเรก็ช่วยแทนโจ๊กจับจงคงสนามรุ่นสะพอนเด็ดไออันยากระดาบผมไปโอ้ยสาวกำลังดีสเล็กกำลังไปรุ่นสะพอนไปปนอัดตอมเงินไปหายดิแม่ช่วยไรเด็ดตะลือดีสเล็กเวงช่วยบอสกงเวทให้สะพอนโจโปรกระไดรวยจนจกงเวทดีสเล็กมาเด็ดไก่สะพอนให้เกาะข้าวช่วยไรดีสเล็กข้าวสนามตลอดมาเวงสนามไรเด็ดไปดีสเล็กมาจกงเวทเรื่องสะพอนกันนับได้ดีสเล็กมาจะได้ช่วยสนามเรื่องสะพอนบัดคมกาเปียดาวโจกันนับได้ดีสเล็กมาเด็ดในสนามบัดคมจับกาเปียครูนข้าวต้องช่วยมาชมกัดจานตลอดดีสเล็กรอนะโจบอสกงเวทไก่หมกกระเด็ดเอาไปก็อันนี้กระดาบไปกรุ๊ปยาจูนเอาเงินบินมาบ
นึ่งแนวมาชิบิเซจูนโปแนวมาส้มแนวมาเป็นสกปรกกำลังแปลงมอมุนนึ่งอายุเวงบ้ามาโชว์โปรกำลังไปเตะไรจงกงดีเซเล็กจงกงสะพอนตั้งหลักในสะพอนไปเตะไรเอาจบอัดแย่ครับหัวกำไปแนวจูนอัปเรย์มาได้กับพงศ์โฆษณาตามระยะเพย์ซีทีวีสปอตเอชดีบ้ากับพวกมาไล่ตัวเนื้อบานชิดปีเทนับได้ช่วยสนามสปอนสาดช่วยได้ยังไงบ้าโจกต้องช่วยตัวดีสเลปมาเชิงเด็ดดีสเลปบอลจะกวนสปอนจับโจมาโนโกแต่จุนอัดช่วยมาไรเตอร์เอาปะไตปะตับคนนี้เอาจบแง่กระมาเสมอมาไปแง่จุนอัดไปมันในขนมเพจเฮโรเรียลต้องอ้อในกับพวกมาตัวสนามเลยทีนี้หาช่วยตัวต้องครูนดีสเลปจะคนช่วยสเลปปูปีดีเซเลตท้ายก็สปอนในแต่ดาวโจ๊กเวนไรก็เก่งเซเลตจังกระดาษรบปีลือกับเป็นแมนปั่นไปในแต่อาจเรศากาเอาประตูระหุมาโดนติดปรามได้จิตตะปรายตรอนี่ตัวเวนเทมเวนเดียตเลือดดีเซเลตกำนับได้เรื่องสปอนช่วยไรเด็ดดีสเล็กเงี้ยตามตบกับจานสปอนทอยพัดเรียกวัดกันตัวเด็ดบ้าแง่กระดาลเอาบรรโตกาประกวดสปอนตบช่วยไข่ช่วยเด็ดตะลือดีสเล็กตัวสนามสปอนไข่ช่วยไอ้แต่บรรโตนาโชดีสเลกเนตันโดทอยกาพิทุกขาวสนามไรตะลุดองครูนสะพอนสะพอนตัดเชวงเชวงไรโจจงดังหามดีสเลกปันแต่มันตอนเทไอดีสเลกบ้านเน่เชวงไรโจดองครูนสเลกตัดสนามเด็ดตะลุดสะพอนกระนำไรสนามสะพอนไปจังหวัดอ่อบจวบเลิกเชิงโตอาญากระดาบไปบรรโตกาประคุณสปอนตามตื้อช่วยมันอะไรตื้อดองครูนหายก็เอาจ้วบอันนี้กระดาบไปสปอนในตราโจตัดช่วยมาชื่อตามตื้อช่วยมันอะไรเด็ดตื้อดีสเลกชมกงสนามดีสเลกมวยจุกงปีจุกงอันนี้กระดาบไปชมกงไว้ดีสเลกจงกงเรื่องสะพอนจงกงสเล็กจงกงสะพอนจงกงสเล็กอันนี้กระดาบไปมาแปะกระดาบเพลย์ในตะตีแปมตัดสลับมาเชิงตะลึงสเล็กเข้าช่วยไรตะลึงดองรถเอาจบจงกงอันนี้กระดาบไปไอ้แต่บรรโตการประคุณกระดาบสังเวียนเฮียสนามโจโปรกระดาบช่วยช่วยตะเทียบโจเอาไก่สเล็กone two three four five six seven eight บ้าเนี่ยกระดาษบานปรมีนตะลึดดีสลักไก่ไปเลยประตูกบาลบ้ามาในทัดดีสเล็กเก็บประคบข้อตอนนั้นบัตรบัญชีในการประกวดรัวบัตรบัญชีในการประกวดบานแฮมไอ้คือไก่ปีเลือดตะตุกบ้าไก่ปีกรอยกระจังกอนั่นคือกระเตยบานแฮมขอดตัดเฉวงตะลือสเล็กตัดเฉวงตัดเฉวงไม่เชิงสตูนปีเรือสะพอนตะลือสเล็กพร้อมตะบานอันยากระดาษผมมีนมาดองได้อัมปีกาดูลไฮแฮมไทม์บาแล้วตัวสนามรูปแบบยืดในช่วยมันเต๋อจอมสนามมอเต๋อบาเรื่องประกาศลับพาวจูนบังกลุ่มยืนกีฬาตอนนี้ดูแลและการส่งบุญของใต้บรรจุบาชิลัตพาวดีสเล็กชเนเรื่องสะพอนได้ปันตุ